އައްސަލާމު ޢަލައިކުމް. ދުނިޔޭގެ މުވާސަލާތާ ބެހޭ ދުވަހާ ހާއްސަކޮށްގެން އަޅުމެން މި ގެނެސްދޭ ޕްރޮގްރާމް ބައްލަވަން ތިއްބެވި އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. މި ޕްރޮގްރާމާ އެކީ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ޝިފްނާ އަޙްމަދު. ޕްރޮގްރާމް ފެށުމުގެ ކުރިން މި ބަލާލަނީ ދުނިޔޭގެ މުވާސަލާތާ ބެހޭ ދުވަހާ ގުޅޭގޮތުން އަޅުމެން ތައްޔާރުކޮށްފަވާ ވީޑިއޯއަކަށް. މިއަދަކީ ދުނިޔޭގެ ޓެލެކޮމިއުނިކޭޝަން އެންޑް އިންފޮމޭޝަން ސޮސައިޓީ ޑޭ ނުވަތަ މުވާސަލާތީ ދުވަސް. އިންޓަނޭޝަނަލް ޓެލެކޮމިއުނިކޭޝަން ޔޫނިއަންއިން ކޮންމެ އަހަރެއްގެ މޭ މަހުގެ 17 ވަނަ ދުވަސް ފާހަގަކުރަނީ ދުނިޔޭގެ މުވާސަލާތީ ދުވަހުގެ ގޮތުގަ. މި ދުވަސް ފާހަގަކުރަން ނިންމާފާވަނީ 2006 ވަނަ އަހަރު. ދުނިޔޭގެ މުވާސަލާތީ ދުވަސް ފާހަގަކުރާއިރު، ޑިޖިޓަލް ޓެކްނޮލޮޖީ މިވަނީ ދުވަހުން ދުވަހަށް ކުރިއަރަމުން އައިސް، ދިރިއުޅުމުގެ ގިނަ ކަންކަން ޓެކްނޮލޮޖީއާ ނުލާ ނުކުރެވޭ ހިސާބަށް އައިސްފަ. ސްކޫލް ކުދިންގެ ކިޔެވުމާ މަސައްކަތާ ހިދުމަތްތައް ފޯރުކޮށްދިނުމުގެ އިތުރުން، އާއްމު ދިރިއުޅުމުގެ ގިނަ ކަންކަން މިވަނީ މުވާސަލާތީ އެކިއެކި އާލާތްތައް މެދުވެރިކޮށް އިތުރަށް ފަސޭހަވެފަ. މުހިއްމު މައުލޫމާތު ހޯދުމާ ދުރުގާ ތިބޭ އާއިލާޔާ ރައްޓެހިންނާ ގުޅުން ބަދަހިކުރުމުގެ ފުރުސަތުތައް އިތުރަށް ފަހިވެ، ފަސޭހަވެފާ މިވަނީ ހުއްޓުމެއް ނެތި ތައާރަފްވަމުންދާ ތަފާތު ޑިޖިޓަލް ވަސީލަތްތަކުގެ ސަބަބުން. ހަމަ އެއާއެކު ދުޅަހެޔޮ ދިރިއުޅުމެއް ބިނާކުރަން ވެސް ޑިޖިޓަލް ޓެކްނޮލޮޖީ މުހިއްމު ދައުރެއް އަދާކުރޭ. މުވާސަލާތީ ހިދުމަތުގެ މި ދާއިރާއަށް ބަލާލާއިރު، ފެންނަނީ ޓެކްނޮލޮޖީގެ ސަބަބުން ހުރިހާ ދާއިރާއަކަށާ ދިރިއުޅުމުގެ ވައްޓަފާޅިއަށް ބޮޑު އިންގިލާބެއް އައިސް، ދުނިޔެ އާރާސްތުވަމުން އަންނަތަން. އެގޮތުން އިންޓަނެޓް ބޭނުންކުރާ މިންވަރާ، އިންޓަނެޓް ބޭނުންކުރާ މީހުންގެ އަދަދު ހަލުވިކަމާއެކު އިތުރުވެގެން އަންނައިރު، ފެންވަރު ރަނގަޅު އިންޓަނެޓްގެ ހިދުމަތް އަދި ކުރިއަރަމުން އަންނަ މި ޓެކްނޮލޮޖީތައް ތަންފީޒުކުރުން ވަރަށް ބޮޑަށް ބަރޯސާވެފާވަނީ ޑިޖިޓަލް އިންފްރާސްޓްރަކްޗާގެ މައްޗަށް. އެގޮތުން ހަރުދަނާ ޑިޖިޓަލް އިންފްރާސްޓްރަކްޗާގެ ހިދުމަތްތައް ޑިޖިޓަލްކޮށް ވިޔަފާރިތަކުން ތަފާތު އަދި އީޖާދީ ހިދުމަތްތައް ފޯރުކޮށްދިނުމުގެ ފުރުސަތު މިހާރު ރާއްޖޭގަ ފަހިވެގެން ގޮސްފާވުމަކީ ދިވެހިންނަށްވެސް ލިބޭ އިތުރު ފަސޭހައެއް. ދުނިޔޭގެ މުވާސަލާތީ ދުވަސް ފާހަގަކުރުމުގެ ބޭނުމަކީ އިންފޮމޭޝަން ސޮސައިޓީއާ ގުޅޭ މުހިއްމު ކަންކަން ދުނިޔޭގެ ސަމާލުކަމަށާ އަދި ޤައުމުތަކުގެ ރައްޔިތުންނާ އިސްވެރިންގެ ސަމާލުކަމަށް ގެނެސް، ކުރިމަގުގަ އެ ކަންކަމާ ގުޅޭ މުވާސަލާތީ ހުރަސްތަކާ ގުޅޭގޮތުން ހޭލުންތެރިކުރުވުން. ދުނިޔޭގެ މުވާސަލާތީ ދުވަސް މިއަދު ފާހަގަކުރަމުން ދާއިރު، ރާއްޖޭގަ މުވާސަލާތީ ހިދުމަތް ފެށިގެން އައި ގޮތަށްވެސް ބަލާލަން ޖެހޭ. ރާއްޖޭގަ އެންމެ ފުރަތަމަ މުވާސަލާތީ ހިދުމަތް ދޭން ފަށާފާވަނީ މީގެ 37 އަހަރު ކުރިން ދިވެހިރާއްޖޭގެ ގުޅުން ދިރާގުން. ރަސްމީ ގޮތުން ދިރާގުގެ ހިދުމަތް ދޭން ފެށީ 1 އޮކްޓޫބަރު 1988ގަ. ދިރާގުން އެންމެ ފުރަތަމަ ތައާރަފްކުރި ހިދުމަތަކީ ފިކްސްޑް ލައިންގެ ހިދުމަތް. އެއަށްފަހު މުވާސަލާތީ ގުޅުމުން މުޅި ރާއްޖެ ގުޅުވާލުމަށް ނޭޝަނަލް ޓެލެފޯން ރޯލްއައުޓް ޕްރޮގްރާމް ފެށިގެން ދިޔަ. މި މަސައްކަތް 1995 ވަނަ އަހަރު ފެށި، މި މަސައްކަތް އެއްކޮށް ނިންމާލާފާ ވަނީ 1999 ވަނަ އަހަރުގެ ފަހުކޮޅު. އާދައިގެ ގޮތަކަށް އޭރު ފެށިގެން އައި ދިރާގުގެ ހިދުމަތް މިއަދު މުޅި ރާއްޖެއަށް މިވަނީ ފުޅާވެފަ. ރާއްޖެއާ މުޅި ދުނިޔެއަށް މިވަނީ ގުޅާލާފަ. ރާއްޖެއަށް މުވާސަލާތީ ހިދުމަތް ފޯރުކޮށްދޭ ހަމައެކަނި ކުންފުނީގެ ގޮތުގަ ދިރާގު އޮތް އޮތުން ނިމުމަކަށް މިހާރު ވަނީ އައިސްފަ. ދިރާގުގެ އިތުރުން އެހެން ބައެއް ކުންފުނިތަކުން ވެސް މިހާރު އަންނަނީ ރާއްޖޭގަ މި ހިދުމަތް ފޯރުކޮށްދެމުން. ރާއްޖޭގަ އެންމެ ފުޅާ ދާއިރާއެއްގަ މުވާސަލާތީ ހިދުމަތްދޭ ކުންފުނިތަކުގެ މޯބައިލް ސްޕީޑަށް ބެލިޔަސް، ދުނިޔޭގެ ގަދަ 30 ގައުމުގެ ތެރޭގަ ރާއްޖެ ހިމެނޭ. އަދި އެހެން ގައުމުތަކުގެ މޯބައިލް ނެޓްވޯކްގެ ހިދުމަތް ނުލިބޭ ތަންތަން ހުންނައިރު، ރާއްޖޭގަ ކުދި ރަށްތަކުގަވެސް އެންމެ ހައި ސްޕީޑްގަ ހިދުމަތް ލިބެމުންދާކަން ފާހަގަކުރެވޭ. މީގެ އިތުރުން މޯބައިލްގެ ހިދުމަތް ބޭނުންކުރާ މިންވަރު ސަރަހައްދީ ގައުމުތަކާ އަޅާ ބަލާއިރުވެސް ރާއްޖޭގަ ނިސްބަތުން މަތީގަ އުޅޭކަމަށް އެ ފަރާތްތަކުން ފާހަގަކުރޭ. މިއާއެކު ޓެލެކޮމިއުނިކޭޝަން ދާއިރާއިން ރާއްޖޭން ހޯދާފާވާ އަދި ހޯދަމުންދާ ކުރިއެރުންތަކާއެކު، ސަރުކާރުން ވެސް މިވަނީ ދާއިރާގެ ކުރިއެރުމަށް މަސައްކަތް ކުރައްވާނެކަން ހާމަކޮށްފަ. އެހެންކަމުން ކުރިއަށް އޮތީ މި ދާއިރާއިން ވެސް ފަހި ދުވަސްތަކެއް ކަމުގަ ގަބޫލުކުރެވޭ. ޕްރޮގްރާމް ބައްލަވަން ތިބޭ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. ދުނިޔޭގެ މުވާސަލާތާ ބެހޭ ދުވަހުގެ މި ޕްރޮގްރާމްގަ އަޅުމެންނާ އެކީގަ މިވަގުތު ވަރަށް ޚާއްޞަ ދެ މެހެމާނަކު އެބަ ބައިވެރިވެވަޑައިގަންނަވާ. ކޮމިއުނިކޭޝަންސް އޮތޯރިޓީގެ ފަރާތުން އަޅުގަނޑާ އެންމެ ގާތުން މި އިންނެވީ ޑެޕިއުޓީ ޑިރެކްޓަރ ޖެނެރަލް ޒުލޭހާ އިބްރާހިމް، ދެން މި އިންނެވީ މި ޗީފް އެގްޒެކެޓިވް އިލްޔާސް އަޙްމަދު. ދެބޭފުޅުންވެސް ޕްރޮގްރާމަށް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. އެންމެ ފުރަތަމަވެސް ދެން އަޅުމެން މިއަދު މި ފާހަގަކުރަނީ ދުނިޔޭގެ މުވާސަލާތާ ބެހޭ ދުވަހުގެ ގޮތުގަ. ދެން ރާއްޖޭގެ މުވާސަލާތީ ދާއިރާއަށް ބަލާލާއިރުގަ މި ވަރަށް ބޮޑު ކުރިއެރުންތަކެއް މިވަނީ އައިސްފަ. ކޮބާތޯ ރާއްޖޭގެ މުވާސަލާތީ ހިދުމަތް ފެށިގެން މިއައީ ކިހިނެއްތޯ ކޮންމެސް ވަރަކަށް މި ތައާރަފެއް ދެއްވަފާނަންތޯ؟ އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މިފަދަ ދުވަހެއްގަ އަޅުގަނޑުމެންނަށް މި ޕްރޮގްރާމަކުން ދައުވަތު ދެއްވީތީ އިނގޭތޯ. ދެން ސުވާލަށް ޖެހިލުމުގެ ކުރިން އަޅުގަނޑުވެސް ހަމަ ދުނިޔޭގެ މުވާސަލާތީ ދުވަހުގެ މުނާސަބަތުގަ އެންމެހާ ދިވެހި ރައްޔިތުންނަށާ އަދި ރާއްޖޭގެ ޓެލެކޮމިއުނިކޭޝަން އިންޑަސްޓްރީގަ މަސައްކަތް ކުރައްވާ ހުރިހާ ފަރާތްތަކަށް ދުވަހުގެ ތަހުނިޔާ އަރިސްކުރަން އިނގޭތޯ. އާދެ، ސުވާލަށް ޖެހިލާއިރު ކިހިނެއްތޯ ރާއްޖޭގެ މުވާސަލާތީ ކަންކަން ފެށިގެން އައިސް މިއޮތީ ދެއްތޯ. އާދެ، އަޅުގަނޑުމެންނަށް ފެންނަން ހުރި ތާރީޚުތަކަށް ބަލާލާއިރުގަ ރާއްޖޭގަ ރަސްމީ ސިފައެއްގަ ޓެލެކޮމިއުނިކޭޝަންސް ނުވަތަ މުވާސަލާތީ ވަސީލަތެއް ބޭނުންކޮށްފައި ކަމަށް އެނގެން މިއޮންނަނީ ދެވަނަ ބޮޑު ހަނގުރާމައަށްފަހު އައި ދުވަސްތަކުގެ ތެރޭގަ 1943ގަ އިނގޭތޯ. ރޭޑިއޯ ޓެލެފޯން ސެޓެއް މެދުވެރިކޮށް، ރާއްޖެއާ ކޮޅުނބާ މުވާސަލާތެއް ކޮށްފައި ކަމަށް މި ރެކޯޑު މި ދައްކަނީ އިނގޭތޯ. އެއީ ދެން އެންމެ ފުރަތަމަ އަޅުގަނޑުމެންނަށް ފެންނަން އޮތް ތާރީހަކީ. އެހެންނަމަވެސް ފަހަރުގަ ހުރެދާނެ ކަންނޭނގެ ރެކޯޑު ނުކުރެވި އެއަށްވުރެ ކުރީގެ ތާރީހެއްގަ ވެސް މުވާސަލާތީ ތަކެތި ބޭނުން ކުރެވިފަ. ދެން އޭގެ ފަހުން ހަމަ އެކި މަރުހަލާގެ އެކި ގޮތަށް މުވާސަލާތީ ޚިދުމަތްތައް ތަރައްގީވަމުން އައިސް މިއޮތީ އިނގޭތޯ. ދެން 1943އަށްފަހު ރޭޑިއޯ ޓެލެފޯން ކޮންމެސް ވަރަކަށް ރާއްޖޭގެ އެތެރޭގަ ވެސް ބޭނުން ކުރަން ފެށުނު. އެގޮތުން 60ގެ އަހަރުތަކުގެ ތެރޭގަ ރާއްޖޭގެ އެކި އަތޮޅުތަކަށް ރޭޑިއޯ ޓެލެފޯން ބަހައްޓައިގެން މާލެއާ އަތޮޅުތަކާ މުވާސަލާތު ކުރެވެމުން ދިޔަ. ދެން 60ގެ އަހަރުތަކުގަ ހަމަ ވަރަށް ބޮޑެތި އެހެން ކުރިއެރުންތައް ވެސް މުވާސަލާތީ ދާއިރާއިން އައިސް އޮތްކަމަށް ތާރީހުން ދައްކާ. އެގޮތުން ފާހަގަކޮށްލެވޭ އެންމެ މުހިއްމު އެއްކަމަކީ މާލޭގަ އޭރުގެ ނިސްބަތުން ބޮޑު އެކްސްޗޭންޖެއް، 300 ލައިންގެ އެކްސްޗޭންޖެއް ބަހައްޓައިގެން ގޭގެއަށް ޓެލެފޯނުގެ ހިދުމަތް ފެށިފަ އޮތީ ވެސް 60ގެ އަހަރުތަކުގެ ތެރޭ. ދެން ހަމަ އެގޮތަށް މި 60ގެ އަހަރުތަކުގެ ތެރޭގަ އިތުރު ކަންތައްތައް، 70ގެ އަހަރުތަކުގަ އެހެން ގޮސް ވަރަށް ގިނަ ކަންތައްތައް އެބަހުރި. ދެން 60ގެ އަހަރު ތެރޭގަ މި މާލޭގަ ޓެލެފޯން ބެހެއްޓުމާ އެއްކޮށް މާލެ ތެރޭގަ ފޯނު ބޭނުން ކުރެވެމުން ދިޔަ. ދެން އެހެންނަމަވެސް އެއީ ހަމައެކަނި ރާއްޖޭގެ އެތެރޭގަ ނުވަތަ މާލެ ތެރޭގަ މި މުވާސަލާތު ޚިދުމަތްތައް ބޭނުން ކުރެވެމުން ދިޔަ. މިގޮތުން 1973ގަ އަނެއްކާވެސް ވަރަށް ބޮޑު ކުރިއެރުމެއް އައި. އެއީ ބޮމްބޭ މާލޭ ލިންކް ކިޔާފަ މި މާލޭގަ ޓެލެކޮމިއުނިކޭޝަން ސައިޓެއް ނުވަތަ އެންޓެނާއެއް ޖަހާފަ ބޮމްބޭއާ ރާއްޖެއާ މުވާސަލާތު ކުރަން ފެށުނު މި ލިންކްގެ ޒަރީއާ. މީ ރާއްޖެއާ ބޭރުގެ ދުނިޔެއާ ޒަމާނީ މުވާސަލާތަކަށް ހުޅުވާލެވިގެން ދިޔަ، މި ފުޅާކޮށް ހުޅުވާލެވިގެން ދިޔަ ފުރަތަމަ ފަހަރު ކަމުގައިވެސް ދެންނެވިދާނެ. ދެން ހަމަ ކުރިއަށް ބަލާލާއިރުގަ މި 1977ގަ އަނެއްކާވެސް ވަރަށް ބޮޑެތި ކުރިއެރުންތަކެއް އައިސް އޮތްކަމަށް ތާރީހުތަކުން ދައްކާ. އެއީ އާތް ސްޓޭޝަނެއް ބަހައްޓައިގެން ސެޓެލައިޓް މެދުވެރިކޮށް ފޯން ކޯލް ކުރެވެމުން ދިޔަ އިނގޭތޯ. 77ގަ ބެހެއްޓުނު މި އާތް ސްޓޭޝަނަކާ އެއްކޮށް. އަޅުން ކުރިން މި ދަންނަވާލި ބޮމްބޭ މާލޭ ލިންކްގައި ވެސް ޓެލެފޯން، މި ރޭޑިއޯ ޓެލެފޯންގެ ޒަރީއާ އެ ބޭނުން ކުރާނެ. އެކަމަކު 77ގަ މި ބެހެއްޓުނު މި އަޅުމެން މި ކިޔާ ބޯތަރި ނުވަތަ ސެޓެލައިޓް އާތް ސްޓޭޝަނެއް ބޭނުންކޮށްގެން ހަމަ ފޯން ކޯލް ރާއްޖޭން ބޭރަށް ވެސް ކުރެވޭގެ މެދުވެރިވެގެން ދިޔަ. ދެން ކުރިއަށް ބަލާލާކަމުގަ ވާނަމަ، މި 1980ގެ އަހަރުތަކަކީ ވެސް ވަރަށް ފާހަގަކުރެވިގެން ދިޔަ މި ދެން 10 އަހަރެއް. އެގޮތުން މި 87ގަ އިނގޭތޯ، އެއީ ޖަޕާން ސަރުކާރުގެ އެހީގަ ރާއްޖޭގެ މުވާސަލާތީ ބޮޑެތި މަޝްރޫއުތަކެއް ހިންގުނު. އެގޮތުން މިހާރު އަޅުމެންގެ އޮފީސް ވެސް ހިނގަމުން އެދާ އިމާރާތް ދެން ގިނަ ބޭފުޅުން އަދިވެސް އެތަނަށް މި ވިދާޅުވަނީ ޕޯސްޓަލް ބިލްޑިންގެ. ޕޯސްޓަލް ބިލްޑިންގާ އެއްކޮށް ޖަޕާން ސަރުކާރުން އަޅުމެންނަށް ދެއްވި މި ޑިޖިޓަލް އެކްސްޗޭންޖެއް ވެސް އިނގޭތޯ. އެހެންމަ މި އެއާ އެއްކޮށް ރާއްޖޭގެ މުވާސަލާތީ ހިދުމަތްތައް ފަހުގެ ޒަމާނީ އިކުއިޕްމަންޓް ބޭނުންކޮށްގެން ދެވެން ފެށުނު ޑިޖިޓަލްކޮށް، ޑިޖިޓަލް އެކްސްޗޭންޖެއްގެ ޒަރީއާ. ދެން ހަމަ އެއާއެކު އޭގެ ތަންކޮޅެއް ފަހުން މާލޭން ބޭރަށް މި ކައިރީގަ ހުރި ރިސޯޓްތަކަށް ވެސް ޓެލެފޯނުގެ ހިދުމަތްތައް ވެސް ފުޅާ ކުރެވުނު. ދެން ތަންކޮޅެއް ކުރިއަށް ޖެހިލާއިރު ފާހަގަކޮށްލެވޭ 1991ގަ އަޅުގަނޑުމެން ޕޭޖިން ސަރވިސް އިނގޭތޯ. ބައެއް ބޭފުޅުން މިހާރު ހަނދުމަފުޅު ވެސް ނުހުންނާނެ ކަންނޭނގެ ޕޭޖަރު ކިޔާ އެއްޗެއް ކުޑަކުޑަ މިހާކަން ހާވަރުގެ ޑިވައިސްއެއް. އެއީ މޮބައިލް ފޯން އައުމުގެ ކުރިން މޮބައިލްކޮށް ކޮންމެސް ވަރަކަށް މުވާސަލާތު ކުރަން ބޭނުން ކުރެވުނު ވަސީލަތެއް. ޕޭޖާގަ ޕޭޖަރަކަށް މެސެޖެއް ފޮނުވާލެވިދާނެ. ދެން އަޅުމެން ބޭނުން ކުރި ޕޭޖަރަކީ ހަމައެކަނި ނަންބަރު ލިބޭ ޕޭޖަރެއް. މިސާލަކަށް އަޅުގަނޑު ޕޭޖަރެއް ގެންގުޅޭ މީހަކަށް ޕޭޖް ކޮށްލާފަ ފޯނު ނަންބަރެއް މި ފޮނުވާލަނީ އިނގޭތޯ. ކީޕެޑުގަ ޖަހާލާފަ. އޭރު ހުންނާނެ ދެން އަނބުރާ ފޯނުގެ ފަހުން އައި މި ނަންބަރު ޖަހާ ފޯނު. އެހެންވީމަ އަޅުގަނޑު ބޭނުންވާ ނަންބަރެއް އޭގެ ޖަހާލީމަ އެ ޕޭޖަރު އަޑެއް ކިޔާލާފަ ފެންނާނެ އެ ނަންބަރެއް އައިތަން. އެހެންވީމަ އެނގުނީ އެކަހަލަ ނަންބަރަށް ގުޅާލަންވީކަން އިނގޭތޯ. މީ މޯބައިލްކޮށް ކޮމިއުނިކޭޓް ކުރުމަށް ފުރަތަމަ ރާއްޖޭގަ ބޭނުން ކުރެވުނު އެއް ވަސީލަތެއް. ދެން އަވަސްކޮށްލުމުގެ ގޮތުން ތަންކޮޅެއް ބާރަށް ކުރިއަށް ޖެހިލާ ކަމަށް ވެއްޖިއްޔާ، މި 90ގެ ފަހުކޮޅަށް ބަލާލާއިރު ވަރަށް ބޮޑެތި މި ކުރިއެރުންތަކެއް މުވާސަލާތީ ޚިދުމަތްތަކަށް އައިސް އެބަވޭ. އެގޮތުން އެންމެ ފާހަގަކޮށްލެވޭ ކަމަކީ މިހާރު އަޅުމެން ތެރޭގަ އެންމެ މަގުބޫލު އިންޓަނެޓް ޚިދުމަތް 96ގެ ޑިސެމްބަރުގަ ރާއްޖެއަށް ތައާރަފް ކުރެވިގެން ދިޔަ. އިނގޭތޯ؟ ދެން ހަމަ އޭގެ އެއްމަސް ފަހުން ހަމަ މިހާރު އެންމެ މަގުބޫލު އެއް ޚިދުމަތް ކަމުގަވާ މޮބައިލް ފޯނު ޚިދުމަތް ވެސް ރާއްޖެއަށް ތައާރަފް ކުރެވުނު. އެއީ އެހެންނަމަވެސް އަޅުމެން މިހާރު މި ބޭނުންކުރާ ސިސްޓަމެއް ނޫން. އެއީ ތަންކޮޅެއް ކުރީގެ އެނަލޮގް ސިސްޓަމެއް. އެކަމަކު މޮބައިލް ފޯނަކީ ހަމަ ދުނިޔޭގެ ހުރިހާ ގައުމެއްގަ ވެސް ހަމަ ވަރަށް މަގުބޫލު އެއްޗަކަށް ވީ ފަދައިން ރާއްޖޭގެ ވެސް އޭރުގަ އެ ތައާރަފް ކުރެވުނު މޮބައިލް ޚިދުމަތް ވަރަށް މަގުބޫލު އެއްޗަކަށްވެ، އެ ސިސްޓަމްގެ ޖާގަ ގާތްގަނޑަކަށް މަހެއް ދެމަހެއް ތެރޭގަ ފުރިއްޖެ އިނގޭތޯ. ދެން އަޅުމެންނަށް މަޖުބޫރުވީ އެހެން ސިސްޓަމަކަށް ދާން. އާދެ، ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާ 90ގެ އަހަރުތަކުގެ ތެރޭގަ ކުރެވުނު އެންމެ މުހިއްމު އެއްކަމަކީ ރާއްޖެއަށް މި މޯބައިލް ފޯނު ތައާރަފް ކުރުން. އެއީ 1997ގެ ޖެނުއަރީގަ އަޅުގަނޑު ހަނދާންވާ ގޮތުން. މި ގޮތުން އަޅުގަނޑުމެން އޭރުގަ ތައާރަފް ކުރި ސިސްޓަމް ހަމަ ދުނިޔޭގެ އެހެން ގައުމުތަކެކޭވެސް އެއްގޮތަށް ރާއްޖޭގަވެސް މޯބައިލް ފޯނު ވެގެން ދިޔައީ ވަރަށް މަގްބޫލު ޚިދުމަތަކަށް. އެހެންކަމުން ވަރަށް ކުޑަ ދުވަސްކޮޅެއް ތެރޭގަ، ގާތްގަނޑަކަށް މަހެއް ދެމަހެއްގެ ތެރޭގަ އެ ސިސްޓަމްގެ ޖާގަ ހަމަ އެއްކޮށް ފުރިއްޖެ. ދެން އަޅުމެންނަށް މަޖުބޫރުވި އެހެން ސިސްޓަމަކަށް ދާން. އެގޮތުން 2000 ވަނަ އަހަރު އަންނަން ވާއިރަށް 1999ގަ އަޅުމެން މިހާރު މި ބޭނުންކުރާ ޖީއެސްއެމް ސިސްޓަމް ރާއްޖެ ތައާރަފް ކުރުން. ހަމަ އެއާއެކު ވަރަށް ބޮޑު އެހެނިހެން މި ކަންތައްތައްވެސް ހަމަ މި މުވާސަލާތީ ދާއިރާއިން ކުރިއަށްދިޔަ. އެގޮތުން އެންމެ ފާހަގަކޮށްލެވޭ ކަމަކީ، މާލޭން ބޭރަށް ރާއްޖޭގެ އަތޮޅުތަކަށްވެސް މުވާސަލާތީ ޚިދުމަތް ވަރަށް ބޮޑަށް ފުޅާކުރެވިގެން ގޮސް، 1999ގެ މިދުވަހަށް އިނގޭތޯ، މޭ 17ގަ މުޅި ރާއްޖޭގެ ހުރިހާ ރަށަކަށް ޓެލެފޯނުގެ ޚިދުމަތް ދިނުމުގެ ބޮޑު މަޝްރޫއެއް ކުރިއަށް ގެންގޮސް ނިންމާލެވުނު. އެގޮތުން އެ މަޝްރޫއު ނިމުންއިރު ރާއްޖޭގެ ބައެއް ރަށްރަށުގަ ހަމަ ގޭގެއާ ހިސާބަށް ފޯނުގެ ޚިދުމަތް ހުންނާނެ. އަދި އެނޫން ރަށްތަކުގަ ކާޑް ފޯނުގެ ޒަރީއާ މި ފޯނުގެ ޚިދުމަތް މުޅި ރާއްޖެއަށް ދެވުނު. ދެން 2000ގެ އަހަރުތަކަށް ބަލާލާއިރުގަ ހަމަ ފާހަގަކޮށްލެވޭ މުހިއްމު ކަންތައްތަކަކީ މިދެންނެވި ދެ ޚިދުމަތް ވަރަށް ބޮޑަށް ފުޅާވެގެން ދިޔަ. އެ 2Gގެ ގޮތުގަ ފެށުނު މޮބައިލް ޚިދުމަތް މި 3Gއަށް ބަދަލު ކުރެވި، އަދި މިހާރު އަޅުގަނޑު މި ބޭނުންކުރާ 4G 2013 ހިސާބުގަ އަޅުމެންނަށް ތައާރަފް ކުރެވުނު. ދެން ހަމަ އެގޮތަށް ފައިބަރ ޓު ދަ ހޯމް، މިހާރު އެންމެ އަޅުމެން އިންޓަނެޓް މި ބޭނުންކުރާ ބްރޯޑްބޭންޑް ޚިދުމަތްތަކުގަ މި ބޭނުންކުރާ ޓެކްނޮލޮޖީ ވެސް މި 2010ކުން ފެށިގެން އަޅުމެން ތައާރަފް ކުރަމުން އައިސް، މިހާރު މިވަނީ ރާއްޖޭގެ ކިތަންމެ ކުޑަ ރަށެއް ކަމުގަ ވިޔަސް ފައިބަރ ޓު ދަ ހޯމް، ފައިބަރ މެދުވެރިކޮށް ބްރޯޑްބޭންޑް އިންޓަނެޓް ޚިދުމަތް ރާއްޖޭގެ ހުރިހާ ހިސާބަކަށް ލިބޭނެ. އިނގޭތޯ؟ ހަމަ އެގޮތަށް މޯބައިލް ޚިދުމަތް ވެސް 4G މެދުވެރިކޮށް ރާއްޖޭގެ ހުރިހާ ހިސާބަކަށް ވެސް ލިބޭނެ. ދެން މިދެންނެވި ކަންކަމަކީ ދުނިޔޭގެ ނިސްބަތުން ވެސް ހަމަ ވަރަށް ބޮޑެތި ކާމިޔާބީތަކެއް. އިނގޭތޯ؟ ޚާއްޞަކޮށް އަޅުގަނޑު ކުރިން މި ދަންނަވާލި ފައިބަރުގެ ޚިދުމަތް، ފައިބަރ ގައުމެއްގެ ހުރިހާ ރައްޔިތުންނާ ހިސާބަށް ފޯރުކޮށްދިނުމަކީ ވަރަށް މަދު ގައުމެއްގެ ނޫނީ، ޔޫރަޕުގެ ބޮޑެތި ގައުމުތަކަށް އަޅުމެން މި އެންމެ މަޝްހޫރުކޮށް ނަން ކިޔާ އިނގިރޭސިވިލާތް، އެމެރިކާ، އޮސްޓްރޭލިއާ ފަދަ ގައުމުތަކުގަ ވެސް އަދި ނުކުރެވޭ ކަމެއް. އެހެންނަމަވެސް، ރާއްޖޭގަ މިދިޔަ އަހަރުގެ ޑިސެމްބަރުގެ ނިޔަލަށް ވާނީ ހަމަ ކިތަންމެ ކުޑަ ރަށެއް ނަމަވެސް ފައިބަރ ޓު ދަ ހޯމް ނުވަތަ ފައިބަރ މެދުވެރިކޮށް ބްރޯޑްބޭންޑް ޚިދުމަތް ދެވޭ ހިސާބަށް ޚިދުމަތްތައް ފުޅާކޮށްފަ. އިނގޭތޯ؟ ވަގުތުގެ ގޮތުން ވަރަށް ބާރަށް ވެގެން ދިޔަ. ދެން މި ބައެއް ތަފްސީލްތައް އަޅުގަނޑު ކުރުކޮށްލާ ހަމަ ކިޔާލަން. އެހެންނަމަވެސް ފެށިގެން އައި ގޮތާ 1943ގަ މުވާސަލާތީ ޚިދުމަތްތައް ފެށިގެން އައި ގޮތާ މިހާރު އަޅުމެންގެ ޚިދުމަތްތައް ހުރި ގޮތާ ހަމަ ވަރަށް ކުރު ގޮތަކަށް ކިޔާލެވޭތޯ މަސައްކަތް ކުރަން. އާދެ. ދެން މި ކޮންމެ އަހަރެއްގެ ވެސް ހަމަ މި ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން ހާއްސަ ޝިއާރެއް ކަނޑައަޅާ. ކޮބާތޯ މި އަހަރުގެ ޝިއާރަކީ؟ އަދި މި ޝިއާރުން މި ބުނެދެނީ ކޮންކޮން ކަންތައްތަކެއްތޯ؟ އަޅުގަނޑުވެސް މިއަދު އެންމެ ފުރަތަމަ މި އަޑުއައްސަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުން މުވާސަލާތީ ދުވަހުގެ މުނާސަބަތުގަ ތަހުނިޔާ އަރިސްކުރަން. މިއަހަރު މުވާސަލާތީ ދުވަހު ނުވަތަ ބައިނަލްއަގްވާމީ މި ޖަމިއްޔާ، މުވާސަލާތީ ޖަމިއްޔާ، އިންޓަރނޭޝަނަލް ޓެލެކޮމިއުނިކޭޝަން ޔޫނިއަނުން ކިޔާ ގޮތުން ވެއްޖެއްޔާ، ވޯލްޑް ޓެލެކޮމް އެންޑް އައިސީޓީ، ވޯލްޑް ޓެލެކޮމް އެންޑް އިންފޮމޭޝަން ސޮސައިޓީ ދުވަސް މިހާރު ކިޔަނީ. މިއަހަރަށް ކަނޑައެޅިފައިވާ ޝިޢާރަކީ Gender Equality in Digital Transformation ނުވަތަ އަޅުގަނޑުމެން ކިޔާނަމަ ޑިޖިޓަލް ޓްރާންސްފޯމޭޝަންގައި މިންތީގެ ހަމަހަމަކަމުގެ މުހިއްމުކަމާ. ދެން މިއަހަރުގެ ޝިޢާރަށް ބަލާލާއިރު، މިއަހަރުގެ ޝިޢާރު މި ރަމްޒުކޮށްދެނީ ނުވަތަ އޭގެ މުހިއްމުކަން މި އޮންނަނީ މިހާރު މި ދުނިޔޭގަ މި ހިނގަމުންދާ ޑިޖިޓަލް ޓްރާންސްފޯމޭޝަން އިންގިލާބުގަ މި މިންތީގެ ހަމަހަމަކަން އޮތުމުގެ މުހިއްމުކަން ދޭހަކުރުމުގެ ގޮތުން. އެގޮތުން މިހާރު މިސާލަކަށް ދުނިޔޭގެ ހުރިހާ ގައުމުތަކެއްގެ ވެސް މިހާރު މި އަންނަނީ ހުރިހާ ކަމެއް ވަކި ކަމެއް ނޫން، ފަރުދީ ލެވެލްއެއްގަ ވިޔަސް، ވިޔަފާރި ވިޔަސް، މި އަސާސީ ހިދުމަތް ފޯރުކޮށްދިނުމަސް ކޮންމެ ކަމެއް ވެސް މިދަނީ މި ޓެކްނޮލޮޖީގެ ޒަރީއާއިން ޑިޖިޓަލް ޓްރާންސްފޯމޭޝަންގެ، ޑިޖިޓަލް ޓެކްނޮލޮޖީ ބޭނުންކޮށްގެން، ޑިޖިޓަލް ވަސީލަތްތަކާ، ޑިޖިޓަލް ޒަރީއާއަކުން މިހާރު މީހުންނަށް ފޯރުކޮށްދެމުން. އެހެން މި އިންގިލާބު ހިނގަމުން ދާއިރު، މި ހުރިހާ މިންތިއަކަށް ވެސް، ހާއްސަކޮށް އަންހެނުންނަށް ވެސް ހިމެނޭ ގޮތަށް، ހުރިހާ އެންމެންގެ ވެސް މީގަ ބައިވެރިވުމުގެ މުހިއްމުކަން ފާހަގަކުރުމުގެ ގޮތުން މި އަހަރުގެ Gender Equality in Digital Transformation ޝިޢާރު ކަނޑައެޅިފަ މިވަނީ. އާދެ، ދެން މި އިލްޔާސްގެ ވާހަކައިގަ ހަމަ ވަރަށް ތަފްސީލީ ގޮތެއްގަ ވިދާޅުވެ ދެއްވައިފި ރާއްޖޭގަ ހަމަ މި މުވާސަލާތީ ހިދުމަތްތައް ފެށިގެން އައި ގޮތް. ދެން މި ރާއްޖެ އުފެދިފަވާ ގޮތުން މިއޮތީ ވަކިވަކި ރަށްތަކެއްގެ ގޮތުގަ. ކޮބާތޯ މި ގޮތަށް އޮތުމުގެ ސަބަބުން މި ދިމާވާ ގޮންޖެހުންތަކަކީ އަދި މިއާ އެކީގަ މުވާސަލާތީ ގުޅުމާ އެކީގަ ކޮބާތޯ ދިވެހިންގެ ދިރިއުޅުމަށް މި އައިސްފަވާ ބަދަލުތަކަކީ؟ އާދެ، ވަރަށް ރަނގަޅު ސުވާލެއް އިނގޭތޯ. މި ރާއްޖޭގަ ހަމަ ހުރިހާ ކަމެއް ކުރުމުގަ ވެސް ރާއްޖެ އުފެދިފަ މި އޮންނަ ގޮތުން ބޮޑެތި ގޮންޖެހުންތައް އެބަހުރި. އެއީ ރާއްޖެ އުފެދިފަ މި އޮންނަނީ ވަރަށް ގިނަ ރަށްތަކެއްގެ މައްޗަށް ވަރަށް އެކަހެރިކޮށް. އަދި ބައެއް ރަށުގަ ވަރަށް ކުދިކުދި އާބާދީ ވެސް ދިރިއުޅޭ ރަށްތަކެއްގެ ގޮތުގަ. އެހެންކަމުން މި ދާއިރާ ކުރިއެރުމަށް ވެސް ދިމާވާ އެންމެ ބޮޑު ގޮންޖެހުމަކީ މިދެންނެވި ގޮތަށް ކުދިކުދި އާބާދީތައް ދުރުދުރުގަ ދިރިއުޅެން ޖެހިފަ އޮތްކަން. އެހެން މި ދިމާވަނީ މި ކިތަންމެ ކުޑަ އާބާދީއެއް އޮންނަ ރަށެއް ކަމުގަ ވެސް އަޅުމެންގެ އަމާޒަކީ ހަމަ ކުރިން އަޅުމެން ދަންނަވާލިހެން މި ހަމަ އެންމެ ޒަމާނީ ޚިދުމަތްތައް އެ އާބާދީއަކަށް ވެސް ފޯރުކޮށްދިނުން. އެހެންވެސް އެކަން ކުރުމުގަ ހަމަ މި ބޮޑެތި ޚަރަދުތަކެއް ކުރަން ޖެހޭ އެ ހިސާބަށް މުވާސަލާތީ ޚިދުމަތްތައް ގެންދިއުމަށްޓަކާ. އިނގޭތޯ އެގޮތުން މި ދެ ކަމެއް އަޅުން ފާހަގަކޮށްލާނެ. އެއްކަމަކީ މުވާސަލާތީ މާ ވިއުގައިން ފެށިގެން އެ ރަށަކަށް ހިސާބަށް މުވާސަލާތީ ޚިދުމަތް ގެންދިއުމަށްޓަކާ އެބަޖެހޭ ކޮންމެސް ގޮތަކަށް ސަބްމެރިން ކޭބަލެއް ނުވަތަ އެންޓެނާ މެދުވެރިކޮށް ގެންދަން. އިނގޭތޯ؟ މީވެސް މި ކަނޑު ހުރަސްކޮށް ގެންދަން ޖެހޭ މި ވަސީލަތަކަށް ވާތީ އެކަމަށްޓަކާ ވަރަށް ބޮޑެތި މަސައްކަތްކޮށް އަދި ޚަރަދުގެ ގޮތުން ވެސް ހަމަ ބޮޑެތި ޚަރަދުތައް ކުރަން ޖެހޭ. އަދި އެއަށްފަހު އެ ރަށަކާ ހިސާބަށް ދިޔުމަށްފަހު އެ ރަށު ތެރޭގަ ޚިދުމަތްތައް ރައްޔިތުންނާ ހިސާބަށް އަދި ގޭގެ ހިސާބަށް ގެންދިއުމަށްޓަކާ ވެސް މަސައްކަތްތަކެއް ކުރަން ޖެހޭ. ދެން މި ހަމަ ކިތަންމެ ކުޑަ ރަށެއްގަ ވިޔަސް ހަމަ މޮބައިލް ފޯން ފަދަ ޚިދުމަތެއް މި ދެވެނީ ބޮޑު އެންޓެނާއެއް ޖަހައިގެން. އަދި ހާއްސަކޮށް މިހާރު މި މޮބައިލް ފޯނުގެ ޚިދުމަތްތައް މި އެކި އެކި ޖެނެރޭޝަންތަކަށް ތަރައްގީވަމުން ދިޔުމާއެކު، މި ހައި ސްޕީޑުގަ އިންޓަނެޓް ބޭނުންކުރާ، މޮބައިލް އިންޓަނެޓް ބޭނުންކުރާ ކަމަށް ވެއްޖިއްޔާ އެބަ ޖެހޭ ހަމަ ކޮންމެ ރަށެއްގަ ވެސް އެންޓެނާއެއް ޖަހަން. ތަންކޮޅެއް ކުރިއަށް ބަލާލާފަ ކަމަށް ވެއްޖިއްޔާ އަޅުމެންނަށް މި 2Gގެ ޚިދުމަތް އެކަނި ބޭނުން ކުރިއިރުގަ ކާރި ކާރީގަ އޮންނަ ދެތިން ރަށަކަށް އެންޓެނާއަކުން ފުއްދާލެވޭ. އެހެންވެސް މިހާރު މިދެންނެވި ގޮތަށް 4G، 5G ފަދަ ޚިދުމަތްތައް އައިމަ ތަންކޮޅެއް ކާރި ކާރީގަ އެންޓެނާ ޖަހަން ނޫނީ އޭގެ ރަނގަޅު ޚިދުމަތެއް، ރަނގަޅު ފެންވަރުގެ ޚިދުމަތެއް ނުލިބޭ. އެހެންކަމުން ހަމަ ކޮންމެ ރަށެއްގަ ވެސް ހަމަ އެންޓެނާއެއް ޖަހަން ޖެހޭ. މީ ވެސް ހަމަ ވަރަށް ބޮޑު ޚަރަދެއް ވެސް މެ. އަދި ހަމަ އެގޮތަށް މިހާރު އިނގޭތޯ ދިމާވާ އަނެއް ގޮންޖެހުމަކީ، އެންޓެނާއަކީ ކުރީގަ އަޅުމެން ވަރަށް ބޮޑަށް ބޭނުންވި އެއްޗެއް ކަމުގަ ވިޔަސް، މިހާރު ވަރަށް ގިނަ ފަހަރު އެންޓެނާ ޖެހުމުގަ ރަނގަޅު ބިންކޮޅެއް ނުވަތަ ރަނގަޅު ސަރަހައްދެއް ހޯދުމަކީ ވެސް މި ރާއްޖޭގެ މި ކުދި ރަށްތަކުގެ ބިމުގެ ދަތިކަން ހުންނަ ގޮތުން ވަރަށް އުނދަގޫ ކަމަކަށް ވޭ. އެހެންވީމަ ވަރަށް ގިނަ ގޮންޖެހުންތައް ހުރޭ. އެހެންނަމަވެސް އަޅުމެންގެ އަމާޒަކީ މި ހުރިހާ ގޮންޖެހުންތަކެއް ހުރިނަމަވެސް، ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ކުޑަ ރަށެއް ބޮޑު ރަށެއް ތަފާތު ކުރުމެއް ނެތި ވީހާ އަވަހަކަށް އެންމެ ޒަމާނީ ޚިދުމަތްތައް ހަމަ ފޯރުކޮށްދިނުން. އަދި ކޮބާތޯ ދެން މިއަހަރުގެ މި މުވާސަލާތީ ދުވަސް ފާހަގަކުރުމަށްޓަކާ ތިބޭފުޅުން މި ކުރުމަށް ރާވާފައިވާ ކަންތައްތަކަކީ؟ މިއަހަރުގެ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން ދުވަހާ ގުޅޭ ގޮތުން މިނިސްޓަރުގެ ހިތޯބެއް ދެއްވާނެ. ދެން މި ހިތޯބުގަ މިއަހަރުގެ މި ޝިޢާރާ ގުޅޭ ގޮތުން ރާއްޖޭގެ ހާލަތާ ދުނިޔޭގެ ކަންކަން ހިނގާ ގޮތަށް އަލިއަޅުވާލައްވާނެ. އަދި މިގޮތުން ރާއްޖޭގެ ދެން މިހާރު ކުރިއަށް ކަންތައްތައް ރަނގަޅު ކުރުމަށް ރާވާފަ ހުރި ކަންތައްތަކުގެ މައްޗަށް ބައްލަވާލައްވާނެ. މީގެ އިތުރުން މިއަހަރުގެ މުވާސަލާތީ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން ހިދުމަތް ފޯރުކޮށްދޭ ކުންފުނިތަކުން އެކި އެކި ހަރަކާތްތައް ކުރިއަށް ގެންދާނެ. އޭގެ ތެރެއިން މިއަހަރުގެ ޝިޢާރާ ދޭތެރޭ ބޮޑަށް ހޭލުންތެރިކުރުވުމާ ގުޅޭ ޕްރޮގްރާމްތައް ހިންގާނެ. އަދި މިއަދު ނޫންކަމުގަ ވިޔަސް، މި ދުވަހާ ގުޅިގެން އިތުރު ޕްރޮގްރާމްތައް ކައިމްއިން ވެސް އަދި މުވާސަލާތީ ހިދުމަތްތައް ދޭ ކުންފުނިތަކުން ވެސް ރާވަމުން ގެންދާނެ. އާދެ. ދެން މި ޑިޖިޓަލައިޒް ކުރުމަކީ ހަމަ ސަރުކާރުގެ ވަރަށް ބޮޑު ސިޔާސަތެއް. ކޮބާތޯ މި މިހާރު މި ކޮމިއުނިކޭޝަންސް އޮތޯރިޓީން މި ކުރަމުންދާ މަސައްކަތްތަކަކީ؟ މިހާރު މި ޑިޖިޓަލައިޒޭޝަން ކުރުމަކީ ތި ވިދާޅުވިހެން ވަރަށް މުހިއްމު ވަރަށް ބޮޑު މަސައްކަތްތަކެއް ސަރުކާރުން ކުރިއަށް ގެންދަވާ. މިހާރު މިވަގުތު އެގޮތުން މިދިޔަ ހަފްތާ ތެރޭގަ މި ނިމިދިޔަ މި މޯލްޑިވްސް 2.0ގެ މި ބޮޑު، ބިޔަ ބޮޑު މަޝްރޫއެއް ފެށިގެން މިދިޔަ. މިކަމަކީ މި ކުރިއަށް އޮތް ތަނުގަ ހުރިހާ ކަމެއް ބަދަލުވެގެން ދާނެ. ރާއްޖޭގެ ހުރިހާ ހިދުމަތްތަކެއް ފޯރުކޮށްދެވޭނީ ނުވަތަ އަދި އެހެން ހުރިހާ ކަންތައްތަކެއް ވެސް މި ލާމެހިފަވާ މި ބޮޑު ވިއުގަޔަކުން ވަރަށް ޑިޖިޓަލައިޒް ގޮތަކަށް. އެހެން މިކަމާ ގުޅިގެން އަޅުގަނޑުމެން މިހާރު މި އެހެން ސަރުކާރުގެ އެހެން ހުރިހާ އިދާރާތަކާ ވެސް ގުޅިގެން އަޅުގަނޑުމެން ވެސް މަސައްކަތް ކުރަނީ ހުރިހާ ހިދުމަތްތަކާ ހުރިހާ އިޤްތިޞާދީ މަސައްކަތްތަކާ އިޖްތިމާޢީ ހުރިހާ ގުޅުންތައް ކަންކަން ޑިޖިޓަލް ޓްރާންސްފޯމޭޝަނަކަށް ގެންދިއުމަށް ކުރަންޖެހޭ ކަންތައްތަކުގެ ސަރުކާރުގެ އިދާރާތަކާ އެއްކޮށް ގުޅޭ. ދެން ހަމަ އެއާ އެހެން އެގޮތަށް މިކަން ކުރިއަށް ގެންދާއިރު އަޅުގަނޑުމެން އެޒް އަ މި ދެންނެވި ކޮމިއުނިކޭޝަން ވިއުގަ މިހާރު މިއޮތީ އިރާދަކުރެއްވިއްޔާ ވަރަށް ރަނގަޅު ހިސާބަކަށް ދެވިފަ. ދެންމެ އިލްޔާސް ވެސް ފާހަގަކުރެއްވިހެން ރާއްޖޭގެ ހުރިހާ ހިސާބަކަށް ފައިބަރެއް މިއޮތީ ގުޅިފަ. އެހެނަސް އިންޓަރނެޓް ހިދުމަތް ވެސް ހުރިހާ ހިސާބަކަށް ލިބޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މިހާރު އަޅުގަނޑުމެން ކުރަން މި ފެށިގެން މިއާ ޑިޖިޓަލައިޒޭޝަން މަސައްކަތާ ވެސް ގުޅިގެން އަޅުގަނޑުމެން ކުރަން މި ގެންދާ މަސައްކަތަކީ އެންމެ ބޮޑު އެއް މަސައްކަތަކީ އިންޓަރނެޓް ހިދުމަތް ގެ ފެންވަރު، މި ގެ ފެންވަރު މޮނިޓަރ ކުރެވޭނެ ނިޒާމެއް ގާއިމް ކުރުމުގެ މަސައްކަތް އަޅުގަނޑުމެން ފަށާން މިއުޅެނީ. އެގޮތުން މިހާރު އަޅުގަނޑުމެން ޕްރޮޖެކްޓެއް އެކުލަވާލާ މި ކުރިއަށް އެބަ ގެންދާ. އެއީ ދެން އަޅުގަނޑުމެން މިހާރު ކުރަމުން ގެންދާ އެއް ބޮޑު މަސައްކަތް. އިންޓަރނެޓްގެ ދެވޭ ލިބޭ ހިދުމަތަކީ މިދެންނެވި މިހާރު ރާއްޖޭގަ ލިބެމުންދާ އިންޓަރނެޓް ހިދުމަތް. މިހާރު މިހިރީ ރާއްޖޭގަ ލިމިޓެޑް ނެތް ފައިބަ މިދެންނެވި އިންޓަރނެޓް ހިދުމަތް ފެށިފަ. ފިކްސް ބްރޯޑްބޭންޑް ހިދުމަތުގެ މިދިޔަ އަހަރު ތެރޭ ދެއްތޯ އަޅުގަނޑު ހަނދާން ވާގޮތުގަ ވެއްޖެ. މިދިޔަ އަހަރު ތެރޭ ދެއްތޯ؟ މިދިޔަ އަހަރު ތެރޭ ލިމިޓެޑް ނެތް ބްރޯޑްބޭންޑް ހިދުމަތް މިހާރު މި ވަނީ ތައާރަފް ކުރެވިފަ. އެހެން އެގޮތުން ވަކި ސްޕީޑެއްގަ މިހާރު މި ކުރީގަ ވެއްޖެ އަޅުގަނޑުމެން ބަލަނީ މިސާލަކަށް ވަކިވަރަކަށް ޑޭޓާ ޕެކޭޖު މިވެނި ޕެކޭޖަކަށް ބަލާގެން މި ނަގަނީ. އެހެން ނަމަވެސް އަޅުގަނޑުމެންގެ މިހާރު މުހިއްމު ކަމަކީ މުޅި ޑިޖިޓަލައިޒޭޝަން ޒަމާނަކަށް ރާއްޖެ ބަދަލުވެގެން ދާއިރު، އިންޓަރނެޓްގެ ހިދުމަތް ފެންވަރު މޮނިޓަރ ކުރުމަކީ އަޅުގަނޑުމެން ވަރަށް މުހިއްމު ކަމަކަށް ދެކިގެން މިހާރު ކުރަމުން އަންނަ މަސައްކަތެއް. އާދެ، ދެން މި ދުވަހާ ގުޅޭގޮތުން ދެއްވަން ބޭނުންފުޅުވާ ހާއްސަ މެސެޖެއް އެބައޮތްތޯ؟ އަޅުމެންގެ ދިރިއުޅުމަށް ކޮންކަހަލަ ބަދަލުތަކެއްތޯ މި ޒަމާނީ މުވާސަލާތީ ހިދުމަތްތަކާ ގުޅިގެން މި އައީ ދެއްތޯ؟ މީ ހަމަ އަޅުގަނޑު ހީވަނީ ފާހަގަކޮށްލުން ރަނގަޅު ކަމެއްކަންނޭ. އަޅުމެން އެންމެން އިނގޭތޯ ހަމަ ވަކި އުމުރެއް ކިޔާނެ ކަމެއްނެތް، ކުޑަ ކުއްޖާއިން ފެށިގެން ގޮސް އަޅުމެންގެ މި ދޮށީ އުމުރުގެ ބޭފުޅުން ހިމެނޭ ގޮތަށް ހުރިހާ ބޭފުޅުން ވެސް ވަރަށް ބޮޑަށް މުވާސަލާތީ ހިދުމަތްތައް ބޭނުން ކުރަމުން ގެންދޭ ދެއްތޯ. ކުރިޔާ ޚިލާފަށް އަޅުމެން ވަރަށް ގިނަ ކަންކަން މިހާރު މި ބަރޯސާ ވަނީ އެ ހިދުމަތްތަކުގެ މައްޗަށް އިނގޭތޯ. އަޅުގަނޑު ކުޑަކުޑަ މިސާލެއް ދަންނަވާލާނަން. އަޅުމެންގެ އާއިލާތައް ތެރޭގަ ކުރީގަ ވެއްޖިއްޔާ މީހަކު ބަލިވިޔަސް ނުވަތަ ބޮޑުކަމެއް ވިޔަސް ފޯނު ކޮށްގެން މި އަންގަނީ އޭ މިވެނި ކަމެއް ދިމާވެއްޖެ، މިހެން މިހެން ވެއްޖެ އިނގޭތޯ. މިހާރު ވަރަށް ފަސޭހަ ދެއްތޯ. ކޮންމެ ގެއެއްގެ ވެސް ހުންނާނެ އެތައް ބައިވަރު އެކި އެކި ގްރޫޕްތައް، ވައިބަ ގްރޫޕް، ވަޓްސްއެޕް ގްރޫޕް. އެ ގްރޫޕްތަކުގެ ލިޔެލީމަ އެއްފަހަރާ ހުރިހާ އެންމެންނަށް މި އެނގުނީ ދެއްތޯ. މީ ހަމަ ކުޑަކުޑަ މިސާލެއް ކުރިޔާ ކަންކަން ބަދަލުވެގެން ދިޔަ އިނގޭތޯ. ހަމަ އެގޮތަށް އަޅުމެން ސްކޫލް ދާއިރާ ބަލާލާފި ކަމަށް ވެއްޖިއްޔާ، އަޅުމެން ކުޑައިރު މި ހުންނަނީ ޕޭރެންޓް ޓީޗަރ ފޮތް ކިޔާ އެއްޗެއް އޮންނާނެ ދެއްތޯ. އެ ޓީޗަރ ލިޔާނެ އޭގަ ގެންދަންވާ ކުއްޖާގެ ބެލެނިވެރިންނާ ގެންދަންވާ މެސެޖް. މިހާރު އެކަންކަން ވެސް މި ހުންނަނީ ސްކޫލްތަކުގަ މި ހުންނަ ހަމަ ކޮންމެސް ކަހަލަ ގްރޫޕްތަކެއްގެ ތެރޭގަ ދެއްތޯ. އެހެންވީމަ ވަރަށް ގިނަ ކަންކަން ބަދަލުވެގެން ގޮސް ދެއްތޯ. އެކަމަކު އަޅުމެންނަށް އެހާ ބޮޑަށް އިހުސާސެއް ނުކުރެވޭ މި ކަންކަން މިހެން ވެއްޖެ ކަމަށް. އިހުސާސް މި ކުރެވެނީ މިފަދަ ހިދުމަތަކަށް ކޮންމެސް ކަހަލަ ބުރުލެއް އަރާއިރު އިނގޭތޯ. އިންޓަރނެޓް ހިދުމަތަށް ބުރު އަރާފިއްޔާ އަޅުމެން އެންމެންނަށް ވެސް ހަމަ ވަރަށް އުނދަގޫވޭ. އަޅުގަނޑު ދަންނަވާނީ ކަރަންޓު ކެނޑުމަށްވުރެ ވެސް އަޅުމެންނަށް ޝަކުވާތައް ބޮޑުވޭ އިންޓަރނެޓް ހިދުމަތު ނުވަތަ މޮބައިލް ފޯން ހިދުމަތަށް ކަމެއް ވެއްޖިއްޔާ. ހަމަ އެގޮތަށް އަޅުމެން ބައެއް ފަހަރު އަވަސްކޮށްލާ ގެއިން ފޯނު ނުލާ ނުކުމެވިއްޖެ ފަހަރަކު މި އިހްސާސް ކުރެވެނީ ފޯނަކީ މިހާރު އަޅުމެންގެ ދިރިއުޅުމުގަ ކިހާ މުހިއްމު އެއްޗެއް ކަން ދެއްތޯ. އެ ހުރިހާ ކަމެއް ފޯނަށް ލާގެން ނުވަތަ ފޯނުން ބޭނުން ކުރަން އަޅުމެން ތައްޔާރުވެ މި ތިބެނީ. އެހެން ހުއްޓަ ފޯނު ބޭނުން ނުކުރެވިގެން ވެއްޖާ ނުވަތަ ބައެއް ފަހަރު ކަންދިމާކުރާ ގޮތުން ފޯނު ރަނގަޅަށް ޗާޖު ނުކުރެވިގެން ބެޓްރީ ގޮއްސި ކަމަށް ވެއްޖިއްޔާ ދެން އަޅުމެން ހަމަ ދިރިއުޅުން ހުއްޓޭ ހިސާބަށް ވެސް ބައެއް ފަހަރު ދާ ކަހަލަ ދެއްތޯ. އެހެންވީމަ ވަރަށް ބޮޑެތި ހަމަ އިންގިލާބީ ބަދަލުތައް އަޅުމެންގެ އެންމެންގެ ދިރިއުޅުމަށް ވެސް މުވާސަލާތީ ހިދުމަތްތަކުގެ ސަބަބުން އައިސް. އާދެ، ދެން އަނެއް ސުވާލަށް ޖެހިލަން، ކޮބާތޯ އަޅުގަނޑު މިފަދަ ދުވަހަކާ ގުޅިގެން ދޭން ބޭނުންވާ މެސެޖަކީ؟ އާދެ، ޒުލޭގެ ވާހަކައިގަ ވެސް އެ ފާހަގަކޮށްލެއްވި ފަދަ އަޅުމެން ރާއްޖޭގަ މިހާރު އެދެވޭ ފެންވަރަކަށް މިހިރީ މި މުވާސަލާތީ ވިއުގަތަކާ ހިދުމަތްތައް ތަރައްގީ ކުރެވިފަ. އަޅުމެން ދެން ކުރަން ޖެހިފައި މުހިއްމު ކަމަކީ މި ހިދުމަތްތައް ނުވަތަ ވަސީލަތްތައް ބޭނުންކޮށްގެން އަޅުމެން ކުރާ ކަންކަން، އެއީ ދިރިއުޅުމުގެ ކަންކަން ވެސް ނުވަތަ ގައުމުގެ އިގްތިސޯދު ކަންކަން ވެސް މި ޑިޖިޓަލައިޒްކޮށް، މި ހިދުމަތްތަކުގެ އެންމެ އެދެވޭ ބޭނުން ކުރުން. ދެއްތޯ؟ އެހެން އަޅުގަނޑުގެ އިލްތިމާސަކީ ހުރިހާ ބޭފުޅުން ވެސް ރާއްޖޭގެ މި އެކަށީގެންވާ ރަނގަޅު މުވާސަލާތީ ވިއުގަ އަދި ހިދުމަތްތައް ބޭނުންކޮށްގެން އަޅުމެންގެ ދިރިއުޅުމުގެ އެކި އެކި ކަންކަމާ އަޅުމެންގެ އިގްތިސޯދާ އަދި ވިޔަފާރި ކަންކަން ޑިޖިޓަލައިޒް ކުރުމުގަ އަޅުމެން އެންމެން ޝާމިލް ވާގޮތަށް ހުރިހާ އުމުރުފުރައެއްގެ ހުރިހާ ބޭފުޅުން އަދި ދެ ޖިންސުގެ ބޭފުޅުން ވެސް ޝާމިލް ވާގޮތަށް މި ޚިދުމަތްތަކުގެ އެދެވޭ ބޭނުން ކުރުން އެއީ އަޅުގަނޑު މިއަދު ހުރިހާ ބޭފުޅުން ވެސް ދޭން ބޭނުންވާ މެސެޖަކީ. އާދެ، ނިންމާލުމުގެ ކުރިން ފާހަގަކޮށްލަން ބޭނުންވާ އިތުރު ކަމެއް ވަރަށް ކުރުކޮށް ދެ ބޭފުޅުން ވެސް ވިދާޅުވެދެއްވާނެތޯ؟ އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ ދެންމެ އިލްޔާސް ފާހަގަކުރެއްވި ތަންކޮޅަށް އިތުރަށް އެއްޗެއް އެޑްކޮށްލަން. ޚާއްޞަކޮށް ކުރިން މި ވަކިވެފަ ތިބި މުޖްތަމަޢުތައް ނުވަތަ އެކި ގޮތްގޮތުން މާޖިނަލައިޒް ވެފަ ހުރި ގްރޫޕްތަކާ އަންހެން ބޭފުޅުންނަށް ވެސް އެކި ހިސާބުތަކުގަ ތިއްބެވި ބޭފުޅުންނަށް ވެސް ކަންކަން ކުރެއްވުމަށް އެކި ކަހަލަ ވިޔަފާރީގެ މަންފާ، އިޤްތިޞާދީ މަންފާ ހޯދުމުގަ ވެސް މިހާރު ވަރަށް ގިނަ ފަހި ގޮތްތައް އެބަ ހުއްޓޭ. މި އިންޓަރނެޓް މެދުވެރިކޮށް ޑިޖިޓަލް ޓްރާންސްފޯމޭޝަން ޒަމާނުގަ. އެހެން ހަމަ އެގޮތަށް މި ރަނގަޅަށް ބޭނުންކުރުވުމަކީ ވަރަށް މުހިއްމު ކަމަކީ. އަދި އިތުރުން ދަންނަވާލަން ބޭނުންވާ ތަންކޮޅަކީ މިހާރު އާޓިފިޝަލް އިންޓެލިޖެންސް ނުވަތަ އޭއައި، މި ޗެޓް ޖީޕީޓީ ހުރިހާ ބޭފުޅުން އަޑުއިވިވަޑައިގަންނަވާނެ. އެގޮތަށް އެކަހަލަ ބައިވަރު ޓޫލްތައް މިހާރު އެބަހުރި. އޭގެ އެދެވޭ ބޭނުން ރަނގަޅު ގޮތުގަ ހިފައިފިއްޔާ ކަންކަން ކުރުމަށް ވަރަށް ބޮޑަށް އެހީތެރިވެދޭ، ފަސޭހަވެގެން ދާ. މިކަހަލަ ޓޫލްސްތައް ބޭނުންކޮށްގެން ކަންކަން އިތުރަށް ފުޅާކޮށް ރަނގަޅު ކުރުމަށް ވަރަށް ބޮޑަށް އެހީތެރިކަމެއް ލިބިގެން ދާނެ. އާދެ. އަދި އަޅުގަނޑު ހަމަ ކުރިން ދަންނަވާލި އެއްޗަކާ ގުޅުވާފަ އިތުރަށް ދަންނަވާލަން ބޭނުންވަނީ މި ހިދުމަތްތައް ވީހާވެސް ރައްކާތެރި ގޮތުގަ ހުރިހާ އެންމެންނަށް ވެސް އެކަމުން ފައިދާވާ ގޮތަށް ބޭނުން ކުރުމަށް ވަރަށް ބޮޑަށް ސަމާލުވެވަޑައިގަންނަވާށޭ. އެނގިވަޑައިގަންނަވާނެ މުވާސަލާތީ ހިދުމަތްތަކަކާ ގުޅިގެން ވެސް ނޭދެވޭ ކަންކަން ވެސް އެބަހުރޭ. ދެން ވަގުތުގެ ގޮތުން އަޅުގަނޑަށް އޭގެ ތަފްސީލަށް ދިޔުން ތަންކޮޅެއް ދަތި. އެހެން ނަމަވެސް ވަރަށް ގިނަ ނޭދެވޭ ކަންތައްތައް މުވާސަލާތީ ހިދުމަތްތަކުގެ ތެރެއިން ކުރެވެމުން ދާތީ ހުރިހާ ބޭފުޅުން ވެސް ހަމަ އަބަދުވެސް ހަމަ މި ވިސްނާވަޑައިގެން ވީހާވެސް ރައްކާތެރި ގޮތަކަށް މުވާސަލާތީ ހިދުމަތްތައް ބޭނުން ކުރުމަކީ މި ހިދުމަތުގެ ފައިދާ މުޅި މުޖުތަމަޢަށް ލިބިގެންދާނެ ކަމެކޭ. އެހެންވީމަ މި ކަންކަމަށް ވެސް ސަމާލުވެވަޑައިގަތުން ވަރަށް މުހިއްމު. އާދެ، އަޅުމެންގެ ޕްރޮގްރާމަށް ވަޑައިގެން ދެ ބޭފުޅުން ވެސް ތި ހިއްސާކުރެއްވި މައުލޫމާތުކޮޅަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުމެން ފަރާތުން ވެސް އިނގޭތޯ. އާދެ، މިހާރު މިއޮތީ ދުނިޔޭގެ މުވާސަލާތާ ބެހޭ ދުވަހުގެ ގޮތުގަ އަޅުމެން މި ގެނެސްދިން ޕްރޮގްރާމްގެ ނިމުމަކާ ހަމަޔަށް އާދެވިފަ. އަޅުގަނޑު އުއްމީދު ކުރަނީ މި ޕްރޮގްރާމުން ތިބޭފުޅުންނަށް މުހިއްމު ގިނަ މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް. ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރު ދަންނަވަން. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް.